শুভ বিকেল সবাইকে। তো আজকে যাচ্ছি একটা ধর্নায় বসবো। বাংলাদেশে যে মুসলমানরা যে অত্যাচার করছে আমাদের এই হিন্দুর উপরে, তো যাই হোক এটা নিয়ে একটু আন্দোলন চলবে। তো যাচ্ছি এখন দিগলপুর বাজার ডলফিন চকের সামনে। हमको यहाँ से कुछ न कुछ लेके जाना है, इसलिए आपके तो 2 घंटा हम लोगों ने पूछा, ये 2 घंटा हमारे लिए है। আমাদের যেসব হিন্দুদের, তাই আমি বাংলাদেশের যে জিহাদি মুসলমান আছে এবং তোমাদের রক্ষা করার চেষ্টা করো, খুন খারাপা বন্ধ করো। তাই আমি দিগলিপুরবাসীকে অনুরোধ করব এবং পুলিশ প্রশাসন যারা এখানে আছে, আন্দামান নিকোবরে যদি কোনো জিহাদি মুসলমান এবং রোহিঙ্গা মুসলমান যারা নতুন আসবে, তাদের কি কি পরিচয়পত্র আছে তাদের থেকে নিতে হবে, এবং যদি তারা বাংলাদেশি মুসলমান হয় এবং পাকিস্তানি মুসলমান হয়, তাদের আন্দামান নিকোবর থেকে ছাড়িয়ে তাদের ছেলে যাওয়ার বন্দোবস্ত করতে হবে। যেসব মুসলিমরা উগ্রবাদী, বেছে বেছে এখান থেকে তাদের ভারত থেকে তাড়াতে হবে। যারা উগ্রবাদী মুসলমান, জিহাদি মুসলমান, পিছনে অনেক ধন্যবাদ প্রধানজি। এবার আমাদের সুভাষ গ্রামের এক্স প্রধান আলপনা ম্যাডাম কিছু বলবেন। আপনাদেরকে আমি ধন্যবাদ জানাই। এই আন্দোলন শুরু করেছিলেন, বিশেষ অসুবিধার কারণে উনি আজকে দিগলিপুরে নেই, তাও আপনাদেরকে আমি বারংবার ধন্যবাদ জানাবো। আমাদের বিশ্ব হিন্দু পরিষদের ভাইদের, আরএসএস এর লোকেদের সবাইকে বলবো যে আপনারা এগিয়ে এসেছেন হিন্দুর জন্য, আমার বাংলাদেশি হিন্দু ভাই বোনদের জন্য। তাই আপনাদেরকে অশেষ অশেষ ধন্যবাদ। বন্ধুগণ, এটা ভাষণ দেওয়ার সময় না। ভাষণ যদি মনে খুশি থাকে তবে ভাষণ দেওয়া যায়। আজকে দুঃখের দিন। আজকে আমাদের বাংলাদেশ ছেড়ে আসতে হয়েছে আমাদের পূর্বদের। যখন পার্টিশন হয়েছিল তখন বলা হয়েছিল যারা হিন্দুস্তানে যেতে চাও তারা যাও, আর যারা যে মুসলিম পাকিস্তানে যেতে চাও তারা যাও। সেইভাবে পার্টিশন হয়েছিল। পার্টিশনের পর একের পর এক 45-এ নরসংহার করেছে হিন্দুদের উপর, 47-এ করেছে, 71-এর কথা হয়তো অনেকেই জানেন যারা ভুক্তভোগী 71-এর পরে এসেছেন। আপনাদের চোখে দেখা জিনিস আমরা অনুভব করতে পারি, কিন্তু আমরা চোখে দেখিনি, আপনারা দেখেছেন। আজ সেই বর্বরতা হচ্ছে হিন্দুদের উপরে, শুধু হিন্দুদের উপরে নয়, নিজেদের মেয়ে শেখ হাসিনা প্রধানমন্ত্রী, তাকে আজকে আশ্রয় দিয়েছে হিন্দু রাষ্ট্র। প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীজি, কারণ ভারতীয় জনতা পার্টি প্রত্যেক নারীকে তার মা বলে মনে করে। কোন মুসলিম কান্ট্রি তাকে জায়গা দেয়নি, কিন্তু আজকে নরেন্দ্র মোদী ভাবেন কত বড় তার বুকের পাটার জোর, যে তার মধ্যে তোয়াক্কা করেনি। তিনি শেখ হাসিনাকে অব্দি একজন মুসলিম মহিলা তাকে সংরক্ষণ দিয়েছেন। তাই ভাবুন, ভারতের হিন্দু সহিষ্ণু, ভারতের হিন্দু সহিষ্ণু। আমরা লড়াই করতে শিখিনি। আমাদের যে গীতা ভাগবত আছে, আমাদেরকে লড়াই করতে শিখায়নি, কাটতে শিখায়নি, আমাদের শিখিয়েছে ভালোবাসা দিয়ে মানুষের মন জয় করতে। আর এই জিহাদি মুসলমান, এদের কি শিখানো হয়? প্রত্যেক জিহাদিদের শিখানো হয়
मैडम। इसके बाद हमारे टिकली होना चाहिए था। हमारा कमजोरी इधर ही है। हम तमिल बंगाली इस तरह हम लोग अलग अलग है। एक चीज नहीं होना चाहिए इसके अंदर। पहले हम सबसे पहले भारतवासी है, उसका बाद में हम हिंदू है। सबका अंदर में जो है ये चीज होना चाहिए। क्योंकि अब देखता होगा बांग्लादेश में, खाली बांग्लादेश में, इससे पहले श्रीलंका में हमारा एलटीटी था। कत्ल कौन किया? एक साथ गद्दार जो ने कत्ल किया, उसको एलटीटी को खत्म कर दिया। वो हिंदू आतंकवादी था। वही जगह में अगर कोई हिंदू को कोई तकलीफ होता है, सब से सो जाता है। राहुल गांधी गो बैक बोलो। राहुल गांधी गो बैक। राहुल गांधी गो बैक। कांग्रेसवादी हाय हाय। कांग्रेस नेता हाय हाय। हम लोग अंदर में जो पहले बोला था वही चीज हम लोग आप लोग के अंदर में दिल में रखे। हमारा अंदर में बंगाली वो बंगाली दूर का बात है। अभी आपको सामने तमिल में बोलेंगे तो समझेगा? नहीं समझेगा। तो हमको बंगाल में या तो हिंदी में बोलना पड़ेगा ना। तो उसको जो भाषा जानता है वही भाषा में हमको जवाब देना पड़ेगा। मतलब ये नहीं है सभी मुस्लिम है, सभी मुस्लिम जात है। इसमें कुछ मुस्लिम अच्छा भी है, लेकिन हमारे देश में ज्यादा से ज्यादा मुस्लिम भाई लोग ये आतंकवादी को सपोर्ट कर रहा है। सबसे दुख का बात है, सबसे ज्यादा अगर हमारे देश में कोई गद्दारी है तो हिंदू, हमारा हिंदू जो नेता लोग कुछ पार्टी में है वो सबसे बड़ा गद्दारी है। हमारे हिंदू को वोट लेकर आतंकवादी को सपोर्ट करता है। इसका जो है पूरा से पूरा आपको जवाब देना चाहिए। और आने वाला दिन एक कांग्रेस पार्टी का जो चरित्र है वो आप लोग को मालूम होना चाहिए। क्योंकि हमारा पाकिस्तान का और बंगाली मुस्लिम और पाकिस्तान का जो मुस्लिम है उसका अंदर में बीच में लड़ाई था। हमारा हिंदी गवर्नमेंट जो है उसका अलग अलग किया। भाई तुम लोग अलग हो। आज क्या हुआ? बंगाली मुस्लिम वोट बैंक होता है, इसलिए उनका जवाब देना चाहिए। इसका साथ साथ में खाली 2-3 पॉइंट बोलेगा हमारा भारत सरकार को। हमारा जो सरकार है भाजपा का, सबसे पहले सीएसई जो एनआरसी जो है उसको पास करिए। एनआरसी को पास करना चाहिए। अगर हम 2 बच्चे पैदा कर रहे हैं तो भारतवासी जितना भी है उसको 2 बच्चे से ज्यादा किसी को होना नहीं चाहिए। नसबंदी करो। कानून एक ही होना चाहिए सबका एक ही कानून होना चाहिए। और 10 बच्चा पैदा करेगा क्योंकि हम उसी के स्वरूप जो हम लोग इस विरोध को कर रहे हैं। मैं आज राजनीतिक भाषण नहीं, थोड़ा अलग सा कुछ बोलूंगी। सबसे पहले तो हमें समझना होगा हिंदुत्व का महत्व। हिंदुत्व सनातनी का दूसरा नाम है। सनातनी वो धर्म है जो दुनिया का सबसे पुराना धर्म है। और ये केवल एक धर्म नहीं है, ये जीवन जीने का एक शैली है जिसमें मानवता का अस्तित्व को समझाया गया है। हमारा धैर्य को, हमारा शांति को बना के कैसे रखना वो सनातनी में, हमारे सनातनी में समझाया गया है। इसीलिए मैं तमाम उन कट्टरवादी को कहना चाहती हूँ इस मंच से कि हमारे धैर्य को, हमारे कमजोरी ना हिंदू को, सभी हिंदू मतलब सिर्फ हम लोग सोचते हैं ये मानसिकता से हमें उभरना होगा कि हिंदू मतलब सिर्फ बंगाली नहीं है। बंगाली, तमिल, तेलुगु, भाषुर, लोकल सभी हिंदू को एक होना पड़ेगा सामाजिक एकता के लिए। ताकि आज जो बांग्लादेश में यहाँ पे जितने लोग हैं, जितने मेरे भाई बहन यहाँ पे मुझे देख रहे हैं, सबका कोई ना कोई पूर्वज आज बांग्लादेश में है। कल रात को जैसे कि मैं एक वीडियो देख रही थी, मैं एक बेटी हूँ, सबसे पहले मैं एक औरत हूँ। मैं देख रही थी कि किस तरह से एक बाप के सामने उनका बेटी को किस तरह से टांग के लेके जाके किस तरह से बलात्कार कर रहा है। आज हमारा बीच में भी जोश है, हम लोग भी बहुत कुछ कर सकते हैं। और हमारा सनातनी हमारे कल्चर में रोकता है कि हम लोग हमेशा शांतिपूर्वक चीजें करेंगे। आप लोग बहुत कम टाइम में जगह में आया, इसलिए सभी को मैं धन्यवाद करती हूँ।
और सभी से फिर से एक बार आग्रह करती हूँ कि जो भी जहाँ तक मेरी आवाज सुनाई दे रहा है कि हम लोग सब एक होना है। हिंदू मतलब सभी लोग, तमिल, तेलुगु, मराठी, आपका भातू, लोकल, बंगाली, सब एक होना है। कुछ लोग आएंगे आपके बीच में राजनीतिक मतलब फायदा लेने के लिए कि मैं हूँ, देखो बंगाली लोग अलग करने की कोशिश करेगा, क्योंकि वो जो भीड़ जो बेटी को बांग्लादेश का जो থেকে সেই সময় হিন্দুদের উপরে অত্যাচার 1947 সালে যখন দেশ বাঁধল সেই সময় অত্যাচার, সেই অত্যাচারের কারণে আজকে আন্দামান সৃষ্টি হয়েছে, আন্দামান তৈরি হয়েছে। আমরা যারা রিফিউজিরা এসেছিলাম, তো পুনরাবৃত্তি বারবার হিন্দুর সাথে বাংলাদেশে কেন এই ঘটনা ঘটছে, কেন করছে, কারা করছে? এই মুসলিমরা করছে। আমরা তাদের বলি হিন্দু মুসলিম ভাই ভাই, আমরা ভারতবর্ষে বলি, কিন্তু তারা মনে করে না, তারা ওখানে যে মাইনরিটি হিন্দু আছে তারা কিন্তু দেখেছে যে ঘরে বসে থাকলে পরে আমাদের মরতে হবে, তাই তারা ঘুরে দাঁড়িয়েছে। আজকে ঢাকা শহরের মতন ঢাকা শহরের বুকে তারা হাজার হাজার হিন্দুরা বিশাল সমাবেশ করেছে, তারা ঘুরে দাঁড়িয়েছে। আজকে তাদের জন্য আমাদের বেদনা, তাদের জন্য আমাদের মনে ব্যথা হয়, সেই হিন্দুরা কিভাবে আছে। আর আজকে আমরা রিফিউজি হয়ে আন্দামানে আছি, আমরা তো ভালো আছি, সুখে আছি, কিন্তু আমাদেরও জানতে হবে আমাদের ভারতবর্ষে যে প্রশাসন আছে, এখানকার আন্দামানের প্রশাসন, তাদের একটা মেসেজ দিতে হবে যে আন্দামানে যারা আছি তারা আমরাও প্রতিবাদ করছি সেই সনাতনী বাংলাদেশিদের জন্য। তার সাথে সাথে আন্দামানে আজকে দেখবেন হয়তো সেই বাংলাদেশ থেকে রোহিঙ্গারা এসে ভরে গেছে, এরও প্রতিবাদ জানাচ্ছি, এর ইনকোয়ারি প্রশাসন করুক। আজকে দেখেন আমরা বিজেপির তরফ থেকে এসেছি, আমরা বিজেপির তরফ থেকে, আপনারা একটু সাইড দিয়ে দেন, অ্যাম্বুলেন্স আসছে, একটু সাইড দিয়ে দেন। সঙ্গে সঙ্গে আছে আমেরিকায়, সেইখানে পৃথিবীতে যত হিন্দু আছে তত হিন্দুকে যাতে সংরক্ষণ দেয় তারা মান জানাচ্ছে এই মিটিং এর মাধ্যম থেকে। आज जो मीटिंग यहाँ पे हम लोग, आप लोगों ने 2 घंटा समय हम लोगों ने पूछा, इस समय को हम लोग व्यर्थ नहीं करेंगे। हमारे ये भारत सरकार के जो एजेंसी है, IBCID एजेंसी है, इंटेलिजेंस ब्यूरो है, जो भी आज के माध्यम से जो मेन मुख्य, আপনারা ভাবুন পাকিস্তানের প্রধানমন্ত্রী শেখ হাসিনা, এরকম জিহাদি লোক মুসলমানেরা সেই দেশের প্রধানমন্ত্রী শেখ হাসিনাকে যে শেখ মোহাম্মদ সেই বাংলাদেশকে স্বাধীন করেছে, তার মূর্তিতে তারা প্রস্তাব করে, গলায় তার জুতোর মারা ঘুরিয়ে সারা জায়গা টানে। এরা কারা করে? জিহাদি লোকেরা করে। সাধারণ লোক পারে এগুলো? পারে না। कोई साधारण आदमी नहीं सकता। जो आदमी बांग्लादेश को स्वाधीन किया, शेख मोहम्मद मूर्ति के ऊपर प्रसाद करता है, प्रसाद। 30,000 मुसलमान ছিল আমাদের ভারতে, 30,000। आज मुसलमान का संख्या कितना है? 30 करोड़। कत? 30 कोटी। आज 100 करोड़ हिंदू का बीच में अपना 30 करोड़ हिंदू और मुसलमान सुरक्षित महसूस। इसीलिए हम मुसलमान विरोधी नहीं है, हम मुसलमान भाइयों का विरोधी नहीं है। अगर हमारा धर्म को, हमारा मंदिर को, हमारा माँ को, हमारा बहन को अगर कोई छेड़ेगा, उसको छोड़ेगा भी नहीं हिंदू, उसको छोड़ेगा भी नहीं हिंदू। सुनिए, आज केवल डिगलीपुर में ये आंदोलन नहीं है, हम रहते हैं छोटा सा द्वीप में, अंडमान में। आज के আমরা আন্দামানে থাকি, আন্দামানের পোর্টব্লেয়ার শহরে আজকে আমাদের ভারতীয় জনতা পার্টি থেকে ঠিক এই রূপে বিজয়, এই রূপে মিছিল আমরা বের করেছি আমাদের পার্টির অধ্যক্ষ অজয় বরিগে এবং তার সঙ্গে দল বলেরা। আজকে পিল্লিগ্রামের মতো জায়গায় সেখানেও এই আমাদের এই যে আন্দোলন সেখানেও পিল্লিগ্রামে করছে। আজকে এই ছোট একটা দ্বীপ থেকে, ছোট একটা জেলা থেকে আমরা মেসেজ দিতে চাই যে
মুসলমান যারা জিহাদি মুসলমান আছে, তোমরা সাবধান হও। 50 বছরের মোল্লার কাছে বিয়ে দিয়েছিল, সে কখনো যেতে পারেনি। সেই মেয়েটি বাবা বাবা বলে কান্না করেছিল, দাদা দাদা বলে কান্না করেছিল, আমাকেও ভারতে নিয়ে যাও। তোমরা কি আমাকে ছেড়ে চলে যাচ্ছ? সেই রকম পরিস্থিতিতে আমরা বাংলাদেশ থেকে যখন পূর্ব পাকিস্তান থেকে আমরা ইন্ডিয়াতে এসেছিলাম, ভারতবর্ষে এসেছিলাম, সেখান থেকেই আন্দামান এখনো কান পাতলে শুনতে পারবেন সেই মর্মান্তিক, সেই দুঃখজনক বিদীর্ণ, বুক বিদীর্ণ করে দেবে তেমন ব্যথার আর্তনাদ আপনারা শুনতে পাবেন। আজকেও আপনারা হয়তো দেখেছেন 10 বছর বয়সের সেই দুর্গা, যাকে 7-8 জন মিলে 10 বছরের আপনার মেয়ের মতো 10 বছরের দুর্গাকে 7-8 জন মিলে দুষ্কর্ম করে তাকে মৃত শহীদ করে দিয়েছিল এই মাটির উপরে বাংলাদেশে। আপনারই আত্মীয়, আপনারই পরিজন সেই দুর্গা মায়ের পক্ষে আমরা যদি ভারতবর্ষের হিন্দুরা একত্রিত হয়ে তাদেরকে যদি বাঁচাতে না পারি, আমরা যদি লুকিয়ে থাকি, কতদিন লুকাবে? কতদিন? অমৃতসরে যখন থামলো, 10 মিনিট হয়ে যায়, একটা যাত্রীও সেখান থেকে নামে না। দেখা গেল মৃতদেহের স্তূপ 7টা বগিতে ভরা, হাজার হাজার মানুষকে কেটে খণ্ড খণ্ড করে সেই ট্রেন ভরে অমৃতসরে পাঠিয়েছিল। তারা ছিল হিন্দু। কই হিন্দু লুকাবে কোথায়? এই তো বাংলাদেশে